بسم الله، الحمد لله، والصلاة والسلام على رسول الله. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، إن الذين آمنوا وعملوا الصالحات سيجعل لهم الرحمن ودا. މާނައީ، ހަމަކަށަވަރުން އީމާންވެ، ޞާލިޙް ޢަމަލުތައް ކުޅަ މީހުންނަށްޓަކާ ރަޙްމާންވަންތަ ﷲ އެއުރެންނަށްޓަކާ ލޯބި ލައްވާނެތެ. ލޮބުވެތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާ ބަސްފުޅެއްގެ މާނާގައިވޭ، ﷲ ތަޢާލާގެ ލޯބި އަޅަކަށް ޙައްޤުވެއްޖެ ކަމުގަ ވަނީނަމަ، ﷲ ތަޢާލާ ޖިބްރީލްގެފާނަށް ގޮވާލައްވާނެތެ. އޭ ޖިބްރީލްގެފާނޭ، ހަމަކަށަވަރުން ތިމަން އިލާހުގެ ލޯބި މިވެނި އެވެނި އަޅަކަށް ޙައްޤުވެއްޖެ، ފަހެ ކަލޭގެފާނުވެސް އެ އަޅަކަށް ލޯބި ކުރައްވާށޭ. ޖިބްރީލްގެފާނުގެ ލޯބިވެސް އެ އަޅަކަށް ޙައްޤުވެގެން ދާނެ. ދެން ޖިބްރީލްގެފާނު ގޮވާލައްވާނެ އުޑުތަހުގެ މަލާއިކަތް ބޭކަލުންނަށް، ހަމަކަށަވަރުން ﷲ ތަޢާލާގެ ލޯބި މިވެނި އެވެނި އަޅަކަށް ޙައްޤުވެއްޖެ، ފަހެ ތިޔަބޭކަލުން ވެސް އެ އަޅަކަށް ލޯބި ކުރައްވާށޭ. ދެން އެންމެހާ މަލާއިކަތް ބޭކަލުންގެ ލޯބިވެސް އެމީހަކަށް ޙައްޤުވެގެން ދާނެ، ލިބިގެން ދާނެ. ދެން އެއަށްފަހުގަ އެމީހަކަށްޓަކާ ﷲ ތަޢާލާ ބިންމަތީގަ ޤަބޫލު ލައްވާނެ. އޭގެ މާނަޔަކީ ބިންމަތީގެ އަހުލުވެރިން، ދުނިޔޭގެ އަހުލުވެރިންގެ ލޯބިވެސް ރުހުންވެސް އެމީހަކަށް ޙައްޤުވެގެން ދާނެ. އެހެންވެ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ ﷲ ތަޢާލާގެ މި ލޯބި އަޅުގަނޑުމެންނަށް ޙައްޤުވޭތޯ. ﷲ ތަޢާލާގެ ލޯބި ޙައްޤުވެގެން ދާނީ އެ އިލާހަށް ކިޔަމަންތެރިކަން އެންމެ ފުރިހަމަ ގޮތުގަ އަދާކޮށްގެން، އެ އިލާހު އެއްކައުވަންތަ ކޮށްގެން، އެ އިލާހުގެ އަމުރުފުޅުތަކާ ނަހީތަކަށް ފުރިހަމަޔަށް ތަބާވެގެން. އޭރުން ﷲ ތަޢާލާގެ ލޯބި ޙައްޤުވެގެން ދާނެ. އޭރު ޖިބްރީލްގެފާނުގެ ލޯބި ޙައްޤުވެގެން ދާނެ. އޭރު އެންމެހާ މަލާއިކަތް ބޭކަލުންގެ ލޯބި ޙައްޤުވެގެން ދާނެ. ދެން އާޚިރު ނަތީޖާއަކީ ބިންމަތީގައިވާ އެންމެހާ މީސްތަކުންގެ ލޯބި